ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ވައިނީ، ކާފައާއެކު ވަގުތު ހޭދަކުރަންތަ؟ އާ، ކާފައާއެކީ ހޭދަކުރެވޭ ކޮންމެ ވަގުތެއްވެސް ވަރަށް އުފާވެރިވާނެ، ވަރަށް ރަނގަޅު ނަސޭހަތެއް ދޭނެ. އާ، ކާފަމެންގެ ތަޖުރިބާ ވަރަށް ގިނަވާނެ. އެހެންވީމަ ކިހާ ގިނަ ފިލާވަޅުތަކެއް ހުންނާނެ. މިފަހަރު އެލްކޭޑީޑީގެ ކުދިންނަށް ކާފަ މިދެނީ ކޮންކަހަލަ ނަސޭހަތެއްތޯ ބަލާލަން ހިނގާ. އެލްކޭޑީޑީގެ އައިޓަމް ކާފަގެ ނަސޭހަތް ބައްލަވާލައްވާ. ދެން މި ފަގީރުކޮޅެއް އަބަދުވެސް ލަނީ އެއް ގަމީސް. ޕާޓީއަކަށް ދާން އޮންނައިރުގަވެސް މީނަ ލާވެ ހުންނާނީ މި ގަމީސް. ކާފާ، ކުދިން އަބަދު އަޅުގަނޑާ ދިމާ ކުރަނީ. ފަގީރު ކޮޔޭ ކިޔާ މަލާމާތް ކުރޭ. އަޅުގަނޑު މިކަމާ ވަރަށް ދެރަވޭ. ދަރިފުޅާ، ކެތްތެރިވޭ. ފަހުން ލިބެން ހުރި ރަޙުމަތް ބޮޑީ ކަމަށް ވާނީ. ﷲ ތަޢާލާ ވޮޑިގެން ވަނީ ކެތްތެރިންނާ އެކު. ކާފާ، އަޅުގަނޑުވެސް ބޭނުމީ މިކަހަލަ ރީތި ގެޔެއް. އެކުދިންނަށް ރީތި ގަމީހާ ކާމީހު އެއްޗިހި ފެނުމުން ދެރަވޭ. އަޅުގަނޑުވެސް ބޭނުމީ ތަނަވަސް ދިރިއުޅުމެއް. ހިނގާ ދަރިފުޅާ، ކާފަ ދަރިފުޅަށް ވާހަކައެއް ކިޔާދޭނަން. ދަރިފުޅަށް އިނގޭތަ ފަގީރުކޮޔާ ރަސްގެފާނުގެ ވާހަކަ؟ ނޫން ކާފާ. އަޑުއަހާ ދަރިފުޅާ. މި ވާހަކައިން ހޯދާ، ލިބޭ އިބުރަތް ހޯދާ، ދަރިންނޭ މާދަން ވެސް ބޮޑާކަން ދޫކޮށްލާ، ކިބުރު ފޮނިކަން ނުވެޔޭ، ކިބުރު ފޮނިކަން ނުވެޔޭ، ރަހުމް ވެސް ވާންވާނެ، މި މަންޒިލް ދާއިމް ނޫނޭ، ނޫނޭ ދޯ. އިރެއްގަ އުޅުނީއޭ ބޮޑާ ފޮނި ރަސްކަލެކޭ، ނިކަން ދަހި ރަސްކަލެކޭ، ކިބުރުވެރި ރަސްކަލެކޭ. ސަލާން ޖެހި ކުއްޖާޔަށް އެހީ ނުވި ރަސްކަލެކޭ، ނުދިންތާ އެއްޗެއްވެސް ހެވެއްވެސް ނޭދޭނެ. މިހެން ކަންވީމާވެސް އެ ކުއްޖާ ޝުކުރޭވި، ނުކުރޭ ޝަކުވާއެއް، މި ދަތިކަން ފިލުވާލަން ޢަޒުމްގަ ތެދުވީއޭ، ނުހަނު ކެތްތެރިވީއޭ، މި ސިފަތައް ވީތީއޭ. އޭގެ މާ ފޮނި ދުވަހެއް އަންނާނެ. ދުވަސްތައް އަންނާނެ، އުފާވެސް އަދިވާނެ، ނެތަސް މާލެއް އަތުގަ އުފާ ހިތްގައިމޭ ވާނެ، ވާނެ. ޖެހިއްޖެ ބޮޑު ބައްޔެއް، އެ ބައްޔަށް ފަރުވާއެއް ޙަކީމަށް ނޭނގޭތީ، އެކޮއެ ދިން ބޭސް ފަރުވާ ތަކުން ވީ ފައިދާއިން އިސްޖެހި މާޒީން ބޮޑާކަން ދޫކޮށްލާ އެ މާފަށް އެދުނީއޭ. ވިސްނި ޞަދަޤާތް ކުރިއޭ މިތާ ބޭނުންވާނީ ދުޢާޔާ އީމާންކަން ކާފަ ބުނެދެން ހެއްޔޭ؟ މިއީއޭ މުއްސަނދިކަން ހިނގާށޭ ހޯދާލަން ލިބުން އެދި މި ފަލާޙާ އޭރުން މާ ފޮނި ދުވަހެއް އަންނާނެ، ދުވަސްތައް އަންނާނެ، އުފާވެސް އަދި ވާނެ، ނެތަސް މާލެއް އަތުގަ އުފާ ހިތްގައިމޭ ވާނެ، ވާނެ ދޯ. ކާފާ، ހާދަ ރީތި ވާހަކައެކޭ. އާ ދަރިފުޅާ، މުއްސަދި ކަމަކީ ގިނަ ފައިސާ ތަކެއް ލިބުމެއް ނޫން. ހަގީގީ މުއްސަންޖަކީ ﷲގެ ޙަޟްރަތުގަ ތަނަވަސް މީހާ. އިންޝާﷲ ދަރިފުޅަށް ބާއްޖަވެރި ޙަޔާތެއް ލިބޭނެ. ބަލަންނަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.